3D 프로그램을 주로 뭐를 사용하시는지 모르겠네요. 저는 쉽게 배우고 또 학교에서도 쉽게 가르치는 스케치업이라는 프로그램을 쓰고 있는데, 쉽게 배웠고 유튜브에서 그리고 쉽게 활용을 해서 결과물을 이렇게 만들어내는 프로그램으로 지금 많이 쓰고 있는 걸로 알고 있어요. 근데 이 스케치업을 주로 하는 데가 집이면 다행인데, 집이 아니라 보통은 이제 밖에 나가서 이렇게 하는 거죠. 기계식 키보드라든지 이런데 일단 손맛이 들어버리면 이 노트북용 키보드가 잘 적응이 안 되죠. 그래서 제가 키보드를 갖다가 지금은 49 키보드를 스케치업 전용 그 키보드로 사용을 하고 있는데, 어떻게 해서 그걸 쓰게 됐는지 한번 이번에 말씀을 드리고 싶습니다. 매직 포스라는 그 이름을 달고 있고 중국 타오바오에서 구매 가능합니다. 그 금액은 한 249위안, 할인받아서 샀으니까 238위안, 한화로 170원, 그 환율 기준으로 45,500원 정도 해요. 제가 제일 처음 쓴 키보드가 이렇게 87 키보드를 사용을 했었습니다. 상당히 무겁고 밖으로 이제 가져가려면 힘이 들어요. 블루투스랑 이렇게 선하고 꼽아줄 수 있는 병용이고, 그리고 이제 백라이트도 있고 나쁘진 않습니다. 근데 상당히 무겁습니다. 그래서 이 텐키리스에서 조금 더 축소된 모델이 없나 이렇게 찾아보다가 위에 있는 펑션 키들이 적용되지 않은 61 키보드를 사게 됐습니다. 여기 61 키보드인데 얘는 펑션 키가 위에 이제 F1부터 F12까지 펑션 키가 일단 없고, 그 다음에 방향 키 없고, 그 다음에 이제 10키가 이제 없는 형태인 거죠. 나름 잘 활용을 하고 있는데, 펑션 키를 누르고 얘 같은 경우에는 이렇게 방향 버튼을 누르게 돼 있어요. 근데 문제는 뭐냐면 그 스케치업을 주로 사용할 때 딜리트 키를 자주 쓴단 말이죠. 근데 딜리트 키를 마우스에서 쓰기도 그렇고, 그러니까 그 명령어를 적용할 수 있는 건 딜리트밖에 없을 때가 있는데, 직관적으로 단 한 번만 눌러서 이제 그걸 없애야 될 때, 얘는 이렇게 해서 펑션 키를 누르고 백스페이스를 눌러야 되는 거죠. 그래서 찾은 게 바로 이 키보드죠. 이게 68 키보드인데, 68 키보드 기준이 기본적으로 61 키보드랑 똑같은데, 동일한데, 여기는 여기 총 7개 요 버튼만 추가적으로 장착이 된 겁니다. 61 키보드랑 68 키보드랑 이렇게 절충한 키보드도 있어요. 그 64 키보드라고, 이제 이 키보드에 여기 이제 방향 키를 갖다가 심은 거죠. 키를 갖다 3개 정도 더 달아가지고 딜리트 키가 장착되게 한 것도 있는데, 걔는 단점이 뭐냐면 이제 오른쪽 알트 키가 없는 거죠. 그러면 이제 한양 키보드를 쓰는 저희 대한민국 사람들 입장에서는 이게 조금 아쉬울 수 있어요. 그래서 49 키보드를 알게 됐습니다. 그게 바로 초대에 설명드린 이 키보드인 거죠. 얘는 방향키가 별도로 이렇게 장착이 되어 있으면서 백스페이스 오른쪽 상단에 우리가 제일 자주 쓰는 여기에 딜리트 키가 존재해요. 스케일, 저는 D를 디멘션으로 쓰는데, 옵셋, 그룹 지정, 렉탱글, 이건 줄자, 지우개, 회전, 컨트롤 위치도 좋은 데 있습니다. 펑션 키 같은 경우에는 2개가 있는데, 펑션을 누르고 이제 그 위에 삭제된 키들에 대한 명령어들을 그 입력을 갖다가 여기 적혀있는 하단부에 적혀있는 모양으로 하시면 되고요. 얘는 무게 기준으로 25g, 30g 이 정도 나가는 것 같아요. 야외에서 장시간 3D 모델링을 해야 될 때 이제 이 키를 갖다가 활용하고 있습니다. 근데 얘는 특이하게 옛날 미니 USB 이렇게 접속잭이 자리하고 있어요. 이게 또 블루투스 기능도 없고 하니까 그냥 이대로 101 키보드 대비 40% 크기밖에 안 된다. 그거는 정말 대단한 것 같아요. 그리고 이렇게 87 키보드랑 무게를 비교해봐도 거의 한 3배 정도 수준이고요. 그 다음에 가장 작다는 61 키보드,
그냥 비교해봐도 이 무게가 2분의 1 수준은 안 됩니다. 상당히 가볍고, 이게 29위안 하는 그 매직 키보드 2 전용 키보드 케이스인데 여기 타오바에 팔아요. 한화로 약 한 4,900원, 5,000원 정도 하는 이 키보드 케이스에 6L 키보드를 넣으면 좀 빡빡한데 이 49 키보드를 집어넣으면 이게 들어가고, 그 다음에 USB 선이 이렇게 여기 들어가게 되죠. 여기 있는 이 키보드 축이 보통 사무 공간에서는 청축을 추천을 드리기 힘들지만 제 기준입니다. 청축이 결국은 청축을 시키는 것 같아요. 그래, 청축인데 얘는 그나마 고급인 체리 청축이 들어가 있습니다. 오테미도 나쁘진 않은데 느낌상인지 몰라도 이렇게 체리 청축이 들어가 있는 49 미니 키보드를 오늘 지금 한번 보여드렸습니다. 하나로 이게 45,000원 정도 하는데 지금 할인받고 이래가지고, 아무튼 이것도 국내에는 없더라고요. 국내 인터넷에는 잘 안 보이고, 49키를 치면, 49 키보드를 치면 그 건반 있지 않습니까? 그 피아노 건반, 그게 주로 나오지. 이게 49는 아직 우리나라엔 그렇게 흔치 않은 것 같아요. 혹시나 이게 필요한 분이 있으시면 배송비와 물건가 환율 계산을 해서 보내주시면 직접 제가 여기서 수수료 없이 이 물건을 사서 한국으로 배대지 통해서 이렇게 보내드리도록 하겠습니다.